कोलकाता शहर के प्रतिष्ठित आनंदलोक अस्पताल में आज अचानक भीषण आग लगने से हड़कंप मच गया। अस्पताल की इमारत से काला धुआं निकलते ही मरीजों और उनके परिजनों के बीच अफरा तफरी मच गई। प्रारंभिक जानकारी के अनुसार आग लगने की घटना अस्पताल की एक मंजिल पर हुई है। माना जा रहा है कि शॉर्ट सर्किट आग लगने का मुख्य कारण हो सकता है। धुआं फैलते ही अस्पताल के अलार्म बज उठे और आनन फानन में बचाव कार्य शुरू किया गया। अस्पताल प्रशासन और स्थानीय लोगों ने तत्परता दिखाते हुए वार्डों में भर्ती मरीजों को तुरंत सुरक्षित स्थानों पर स्थानांतरित किया। गंभीर रूप से बीमार मरीजों को अन्य नज़दीकी अस्पतालों में शिफ्ट किया जा रहा है। आग की सूचना मिलते ही दमकल की कई गाड़ियां मौके पर पहुंची। दमकल कर्मी खिड़कियों के शीशे तोड़कर धुएं को बाहर निकालने और आग पर काबू पाने की कोशिश कर रहे हैं। वहीं इलाके में भीड़ को नियंत्रित करने और एम्बुलेंस के लिए रास्ता साफ करने के लिए भारी पुलिस बल को तैनात किया गया है। हालांकि अभी तक किसी के हताहत होने की कोई आधिकारिक सूचना नहीं है और प्रशासन का मुख्य ध्यान इस समय सभी मरीजों, डॉक्टरों और नर्सिंग स्टाफ की सुरक्षा सुनिश्चित करने पर है। दमकल विभाग के अधिकारियों का कहना है कि आग पर लगभग काबू पा लिया गया है, लेकिन कूलिंग प्रोसेस अभी जारी है। देखा जाए तो इस घटना ने एक बार फिर शहर के अस्पतालों में फायर सेफ्टी के इंतजामों पर सवाल खड़े कर दिए हैं। फिलहाल पुलिस मामले की जांच कर रही है। হয়েছিল বলতে আমরা সকালবেলা এখানে টিফিন করতে আসি, তো তখন দেখা যায় যে পিছন থেকে ওই জানলা থেকে একটু এসির ওখান থেকে আগুন বেরোয়। তো ওখান থেকে আগুন বেরোনোর পরেই মানে তখনই তৎপর হয়ে যায়। তখন এটা তখন হবে 10টা 15-20 নাগাদ, 10টা 15-20 নাগাদ আগুনটা প্রথমে লাগে। তারপরে লাগার পরে এবার পিছন থেকে ধোঁয়া দেখা যায়। তো প্রথমে মনে হয়েছিল যে রান্না বান্নার ধোঁয়া, তারপর আস্তে আস্তে যে ভিতরে আগুনটা জ্বলার পরে এসি থেকে আগুনটা বেরোয়। তারপরে এই যারা স্টাফরা ছিলেন তারা তাদের মতো অ্যাম্বুলেন্স দিয়ে অন্যত্র সরিয়ে নিয়ে গেছেন এবং আমরা সকাল থেকে এখানে ছিলাম। আর আগুনটা মেনলি পিছন দিক থেকে লেগেছে এবং ওইদিকে কিছুটা মানে ছিল এবং যেখানে অক্সিজেনের সিলিন্ডারগুলো ছিল সেগুলো আমাদের আনন্দলোক হাসপাতালে যারা স্টাফরা ছিলেন সেগুলো দক্ষতার সঙ্গে সেফ জোনে নিয়ে গেছে। তো এখন বিল্ডিং মোটামুটি সেফ জোনের মধ্যে আছে এবং পেশেন্ট কাউন্ট মানে কতজন পেশেন্ট এখানে ছিলেন সেটা তো আমরা সঠিকভাবে বলতে পারবো না, যেহেতু আমরা ভিতরে ছিলাম না। তো সেটা আনন্দলোক হাসপাতালের যারা স্টাফরা ছিলেন তারা সেটা সহজভাবে বলতে পারবে। আমার নাম সুদীপ সরকার। আমাদের 9:30টার সময় আমাদের একটা মাসি ওইখানে ঝাড় দিচ্ছিলেন ক্যাটল্যাবে ফার্স্ট ফ্লোরে। তো উনি দেখলেন ধোঁয়া বেরোচ্ছে, তো উনি সবাইকে অ্যালার্ট করে দিলেন। তো অ্যালার্ট করার সাথে সাথে আমাদের যে মেডিকেল প্যারামেডিকেল যে স্টাফরা আছে ওরা কুইক ডিসিশন নিলেন। একজন দমকলকে ফোন করলেন আর বাকি সবাই আমাদের 44 পেশেন্ট ভর্তি ছিলেন ওদের সবাইকে আমরা আমাদের সেফলি আমরা শিফট করেছি CKCL এ। তো কোনো ফ্যাকাল্টি নেই, কেউ ইনজিওর্ড নেই, ইভেন দ্য পেশেন্ট, ইভেন দ্য স্টাফ সবাই একদম ঠিক আছে। ब्यूरो रिपोर्ट PVTV न्यूज़।